점점 더워지는 날씨에 모두 고생이 많아요. 어느덧 5주가 다 되고 다음 주 수요일 날 테스트를 기다리고 있네요. 지금은 신검 결과 받으러 왔다가 시간이 조금 남아서 갬방에서 땡땡이 중입니다. 크크. 어디선가 들은 말이 기억이 나는군요. 높은 산이 하나인 줄 알고 열심히 올라가는데 산중턱쯤에 올라가면 더 높은 산이 보인다고. 아무리 배워도 끝이 없는 게 용접인 것 같군요. 너무 조급하게 생각하지 마세요. 자신도 모르는 사이에 조금씩 한 걸음씩 나아갑니다. 더위가 다 지날 쯤에 웃고 있는 자기 자신을 생각하며 더운데 조금만 더 고생합시다.